그 상황이 아니었으면 절대로 함부로 던지지 않았을 말을 내놨어. 난 그걸 다시 주워 담아서 감당하고 복잡해지기 싫어. 당신이 던진 말에 그 여자가 쓸어 담아서 혼자 다 감당하고 있어요. 알아. 그래서 계속 신경이 쓰여. 이해합니다. 당신의 대항은 초라하지. 그냥 그대로 행복하세요. 계약이 얼마인지나 얘기하라고요. 그리고 그 여자는 자신을 다 내놨어요. 얼마인지 계산해 보시고 합의 보셔. 어디에 있는지 무얼 하고 있는지 그대 생각에 바뀌어버린 낙과방 눈앞이 어지러워져 머리는 소란스러워 순간이라도 그댈 볼 때면 얼마나 더 많이 사랑해야지 내 맘을 알까요 얼마나 시간이 지나가야지 날 사랑할까요 눈물이 늘 많은 나라서 눈물이 늘 많은 나라서 눈물이 늘 많은 나라서 말도 못하는 바보라서 말도 못하는 바보라서 가슴이 아파 오늘은 낮에 보다 조금 기다 주문아 아프니? 아파요 신경 쓰이는 정도가 아니라 사실은 엄청 아파요 괜찮으세요? 처음부터 눈이 갔어 계속 보게 됐는데 모른 척 하고 싶었나? Tour 많이 안 좋으니? 잃어버린 걸 찾으러 가야겠어요 주중원 씨 계속 보고 있었다는 게 내가 아니었어요? 똑같긴 한데 그건 진짜가 아니야 난 정말 그 사람이랑 끝이에요 봐요 이거 버릴 거예요 그러니까 더 이상 나 찾아오지 마요 네 너 정말 방공우가 없어도 된다고 생각한 거야? 기억을 찾았어요? 진짜 찾기 싫은데 찾았어 찾기 싫은데 왜 찾아왔어요? 누군 좋아서 찾으러 온 줄 알아? 기억 없이 맘 편하게 내가 사는 세상에서 네가 사는 세상에 엮이지 않고 행복할 수 있었어 그래요 나도 없으니까 좋았어 없으니까 훨씬 좋았어요 없으니까 살 것 같은데 왜 찾았어요? 거짓말하지 마 넌 살만했을 리가 없어 태공실 태공실 넌 절대로 나 없이 살만하면 안 돼 내가 없으면 넌 죽을 것 같아야 돼 내 눈물이 보고 있나요? 내 눈물이 이 세상이 하나 오로지 단 하나 난 너여야만 하는데 난 너여야만 하는데 오 미치게 만들어 네가 날 울게 만들어 네가 널